অসুস্থ আছে, অসুস্থগুলারে আমরা এখন খানি দিমু। তেউ সুমন ভাই রেডি করলা খানি, পাম্পর ভিতরে খানি হারাও। কালকে যেলা হারাইছিলা, বলা খান্দা, কিতা ক্যামেরা আরো নিচে নামাও। অয়, ক্যামেরা একটু নিচে নামাতে দেখা যাইবো। আর অনো নাইলে ফোরর মাঝে করিলাও, একটু ওবায় যাইন না, যেহেতু আমরা রেকর্ড কররাম। আইনো, অনো আইনা খাবাইয়া বাদি না তো রাখবা একবার। বুঝছো নি? ক্যামেরারে নিচা করিলাও পয়লা। না, না, তারা তো তোমারে কইলাম, রাইস স্যালাইন বানাইতা, এনে কইলাম 1 লিটারর মাঝে 1 মিলিগ্রাম দিয়া। 1 গ্রাম দেও 1 লিটারর মাঝে। ও ওখানো, ওখানো কর্নার দরজার সামনে অনো করিলা, বালতি কিনার ধারো। আরো নিচে করো। ও, অইছে, অইছে। ওখান দেখা যাবে না নাকি? 1 লিটার পানির মাঝে তুমি 1 গ্রাম রাইস স্যালাইন ছাড়ো, ছাড়িয়া আর খাবাই খাবাই অগুন্তরে 10 মিলিগ্রাম খাবাই লিবাই খানিতে। তো আলহামদুলিল্লাহ, আমরা সুমন মিয়া তাইন, তান ঘরর মাঝে তইন খানি ঔষধ এগুলা, আর ফার্মর মাঝে তাইন আইয়া আইয়া খাবাইন। তো বহুত দিন তানরে সাজেশন দিছিলাম যে, "ও কিন্তু আইন ও রুমো, তাহলে তোমার লাগি ইজি অই যিবো। কিছু কইলে দৌড় হিনো যাওয়া লাগতো নায়।" তবুও যাওয়া লাগে, যেহেতু ঘরর মাঝে ঔষধ এখান থেকে আনা লাগে। তো তান একটু টাইম লাগবো ইনশাল্লাহ। তো যেহেতু বৃষ্টি অইরো বারে, খুব বেশি বৃষ্টি অইরো বারে, আশা করলাম তাইন আইবা লইয়া ভেরি কুইক। আর আমরা এখানে ঔষধ একটা মিক্স করবো। রাইস স্যালাইনটারে এই মুহূর্তে আমরা 1 লিটার পানির মধ্যে মিক্স করিয়া আমরা অসুস্থ তিন চারটা কবুতর আছে, ওগুলারে একটু খানি দিব। আচ্ছা, ঠিক আছে, এই মুহূর্তে তখন সুমন মিয়া।